গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্ম তসম শ্রী গুরবে নম নমস্কার বন্ধুগণ আপন মানে জাঁচাছেন দি হাজার তেইশ মশা সরব এবং দুই হাজার চবিশ মশা আরভ হওয়া যাচ্ছি আম কি আমি বর্ষ অটে তেম বন্ধু মানে এই নূব বর্ষরে বর্ষ পরন হওয়া সহ কিছু রাশি মান ভাগ্য পরিবর্তন হয়ে থাকে গ্রহ মান স্থিতি অনুসারে তাহা রাশি মানুষ প্রভাবিত করে থাকে তেমন বন্ধু মানে এই নয় বর্ষরে অনেক কিছু পরবর্তন হয়ে থাকে এই নূয়বর্ষ কাহপ্রাই সুখ আনিদই থাকে তো কাহপি দুঃখ আনিদই থাকে তেমনি বন্ধু মানে পছরে বি আমি সমস্ত ভগবান বিশ্বাস করে নিজৰ কৰ্ম পথৰে আগেই যোৱা উচিত তেণু এতিয়া কেতিয়ক ৰাশি মানুহ শুভ প্ৰভাৱ দিব সময়ৰে কিছু ৰাশি মানুহ অশুভ প্ৰভাৱ দেখিব তে বন্ধু মানে যে বাৰটি ৰাশি অধ্যা পাঁচটি ৰাশি উপৰি এই নূবৰ শুভ ପ୍ରଭାବିତ କରିବାକୁ ଯାଉଛି ସେମାନଙ୍କର ଭାଗ୍ୟ ଉଦୟ ହେବାକୁ ଯାଉଛି ସେମାନଙ୍କ ଜୀବନରେ ଖୁସି ଭରିଯିବାକୁ ଯାଉଛି ଏହି ପୁରୁଣା ବର୍ଷ ସହିତ ସେମାନଙ୍କ ଜୀବନରେ ଥିବା ସମସ୍ତ ଦୁଃଖ ସମସ୍ତ ସମସ୍ୟାର ମଧ୍ୟ ଶେଷ ହେବାକୁ ଯାଉଛି ବନ୍ଧୁମାନେ ଏହା ସହିତ ଆମେମାନେ ଏହି ପୁରୁଣା ବର୍ଷରେ ନିଜ ଭିତରେ ଥିବା ଯାହାବି ଖରାପ সেই সব্যুড়িদে বা উচিত এতিয়া ন কিছু ভাল চিন্তা ধাৰা কুই নাৰ্ভ কৰিব উচিত আম মান্য যেতিয়া অঁ সেই সবু সম কৰি পৰস্পৰ মধ্য বন্ধুত্ব স্থাপন কৰি আমক নাৰম্ভ কৰিব উচিত যাকি আমি সমস্তে ভালে ৰসৰ মধ্য মংগল হৈ পাৰিব ତେବେ ବନ୍ଧୁମାନେ ଆସନ୍ତୁ ଜାଣିବା ଆମର ଏହି ଯେଉଁ ବାରଟି ରାଶି ଅଛି ସେମାନଙ୍କ ମଧ୍ୟରୁ ପାଞ୍ଚଟି ରାଶି ଉପରେ ଅତ୍ୟନ୍ତ ଶୁଭ ପ୍ରଭାବ ପଡ଼ିବାକୁ ଯାଉଛି তেব বন্ধু মানে এই নূবৰ্শু বদলি যাব এই পাঁচ গোটেই ৰাশিৰ ভাগ্যাগ্য চমকিব যাওঁ প্ৰভু জগন্নাথৰ কৃপাৰ সমস্ত সমস্যা দূৰ হেবু যাওঁ এমানকু অচানক ভাৱে ধন প্ৰাতি যোগ খুলি যাব এমানকৰ দুখৰ দিন এবাৰ শেষ হেবু যাওঁ এই নীতি ৰাশি হব যাওঁ ভাগ্যশা জ্যোতিষশা অনুসাৰে এই পাঁচগোটি ৰাশি যে ভাগ্য খুলিব যাওঁ ধন ଶାଳୀ ହେବାକୁ ଯାଉଛନ୍ତି ଏବଂ ଏହି ନୂଆ ବର୍ଷ ପରଠାରୁ ଯାହା ଗ୍ରହମାନଙ୍କ ସ୍ଥିତି କିଛି ଏପରି ଭାବରେ ବଦଳିବାକୁ ଯାଉଛି ଯାହା ପ୍ରଭାବରେ ଏହି ରାଶିଗୁଡ଼ିକ ଧନବାନ ହେବାକୁ ଯାଉଛନ୍ତି ଏହି ପାଞ୍ଚ ଗୋଟିଏ ରାଶିକୁ ପ୍ରଭୁ ଜଗନ୍ନାଥ ଏବଂ ମା' ଲକ୍ଷ୍ମୀ ଆଶୀର୍ବାଦ ପ୍ରାପ୍ତ ହେବାକୁ ଯାଉଛନ୍ତି ପ୍ରଭୁ ଜଗନ୍ନାଥଙ୍କ କୃପାରୁ ଆପଣଙ୍କର ସଠିକ୍ ସମୟରେ ଧନ ଲାଭ ହେବେ ଆପଣଙ୍କୁ ସବୁ ଋଣ କରଜ ଶେଷ ହେବାକୁ ଯାଉଛି ଆପଣଙ୍କର ସବୁ କଷ୍ଟର ମୁକ୍ତ ହେବାକୁ ଯାଉଛି ମା' ଲକ୍ଷ୍ମୀଙ୍କ କୃପାରୁ ଆପଣଙ୍କୁ ଅତିଶୀଘ୍ର ବିବାହ ହୋଇନାହିଁ ତେବେ ବିବାହର ଯୋଗ ମଧ୍ୟ ଖୋଲିଯାଉଛି ଆପଣଙ୍କର ବେପାର ବାଣିଜ୍ୟ ଉନ୍ନତିରେ ବାଟ ଖୋଲିଯିବ ଯାହାଦ୍ୱାରା ଆପଣଙ୍କର ଆପଣଙ୍କ ବାଣିଜ୍ୟରେ ଖୁବ୍ ଲାଭପ୍ରଦ ହୋଇପାରିବ ମନପସନ୍ଦର ଚାକିରି ହେବାର ଯୋଗ ଖୋଲିଯାଉଛି ଆପଣଙ୍କର ମଧ୍ୟରେ ଆକର୍ଷଣ କ୍ଷମତା ବୃଦ୍ଧି ହେବ ଆପଣଙ୍କୁ ଏବେଠାରୁ ଲୋକମାନେ ପସନ୍ଦ କରିବାକୁ ଏବଂ ସମ୍ମାନ ଦେବାକୁ ଲାଗିବେ ଆପଣଙ୍କ ଦ୍ୱାରା କରାଯାଇଥିବା ସମସ୍ତ ଚେଷ୍ଟା ବର୍ତ୍ତମାନ ଠାରୁ ସଫଳ ହେବାକୁ ଯାଉଛି ମାତ୍ର ଯେକୌଣସି କାର୍ଯ୍ୟ ଆରମ୍ଭ କରିବା ପୂର୍ବରୁ ଆପଣ ପ୍ରଥମେ ନିଜ ଗୁରୁଜନମାନଙ୍କ ଠାରୁ ଆଶୀର୍ବାଦ ନେଇ କାର୍ଯ୍ୟ ଆରମ୍ଭ କରନ୍ତୁ ମା' ଲକ୍ଷ୍ମୀଙ୍କ କୃପାରୁ ଆପଣଙ୍କୁ ଅଜଣା ସ୍ରୋତରେ ଧନ ପ୍ରାପ୍ତି ହେବ তৰফ আপোনাক শুভ খবৰ মিলিব আপোনাক দূৰযাত্ৰা কৰাৰ সুযোগ কাৰ্যক্ষেত্ৰৰে নূত বন্ধু সৃষ্টি হেৰি যদি আপোনালোকৰ কোৰ্ট কচেৰী মামলা লাগি ৰ তেন্তে সেই কোৰ্ট কচেৰী মামলাই আপোনাৰ বিজয় লাভ কৰিব আপোনাক শুভ খবৰ মিলিব আচন্তু জাণিবা এই ৰাশিগুড়িক বিষয়ে যে নূবৰ্শু বদলিব যাওঁ যে আমি আলোচনা কৰোঁ তেবে বন্ধু মানে তাৰ পূৰ্ব ভিডিঅ' আগুক বঢ়া পূৰ্ব ভিডিঅ'টি লাইক কৰি চেনেল টিক্সক্ৰাইব কৰি নি কমেণ্ট বক্সৰে ভক্তি এ্ৰদ্ধাৰ সৈতে জয় জগন্নাথ জয়াল্মী নিশ্চয় লেখন্তু তাৰ বন্ধু মানে এই বাৰটি ৰাশি মানুহ প্ৰথম ৰাশি হ'ল বৃষ ৰাশি বন্ধু মানে আপোনাৰ আৰ্থিক স্থিতিৰে অনেক উন্নতি হাসল ৰ আপোনালোক আগামী সময়ৰে সুখময় হোৱা যাওঁ যে কোনো বেপাৰ বাণিজ্যৰে ধন লাভ হোৱাৰ সম্ভাৱনা অ এই সময়ৰে আপোনালোকৰ যাত্ৰা লাভদায়ক হ'ব আপোন জীৱনৰে চালু থকা দুখ কষ্ট অন্ত হ'ব যাওঁ চাকিৰি কৰাৰ ব্যক্তি মানে এই নুবৰ্শৰ ঠাৰু সময় অত্যন্ত শুভ লাভ ৰশিৰ ব্যক্তিবিশেষ মানে ঘৰে খুচি বছা হ'ব আপোন আপোনাৰ প্ৰেম ক্ষেত্ৰত সফলতা প্ৰাতি হ'ব তেব দ্বিতীয়তে আছু তুলাৰাশি এই নূবৰ ঠাৰু আপোন জীৱনৰে সফলতাৰ স্ৰোত বঢ়িব যাওঁ আপোনাৰ প্ৰত্যেক চেষ্টাৰে আপোনাক সফলতা প্ৰাতি হোৱা যাওঁ আপোন গৃহক সুখ সমৃদ্ধি আৰু ধনৰ আগমন হ'ব যাওঁ এই নূবৰ ঠাৰু আপোন জীৱনৰে এক নূত পৰিৱৰ্তন হ'ব যাওঁ বেৰোজগাৰ যুৱক যুৱতী মানে ভাল চাকি মিলিবি হ'ল নূত কাৰ্যৰে আছো বা সমস্ত বাধাবিঘ্ন নাশ হ'ব যাওঁ সামাজিক কাৰ্য কলাপ আপোনাক সফলতাৰ প্ৰাপ্ত হ'ব জীৱনৰে প্ৰত্যেক ক্ষেত্ৰৰে আপোনাক সফল প্ৰাতি হ'ব এপৱনৰে আছো প্ৰত্যেক অসুবিধা দূৰ হৈ যাব আপোনাৰ যদি কিছু ধন দিয়া আপোনাক মি পাৰি তে তাহি মিলাৰ যোগ্যৃষ্টি হ'ব গৃহৰে সুখ শান্তি আনন্দৰ লহৰী লাগি ৰ ধন ৰোজগাৰ কৰিবাৰ নুৱা নোৱাৰা আপোনাৰ খুলিব যাওঁ তে এই নাপায় অত্যন্ত শুভময়ে বন্ধু মানে তৃতিয় সিংহ ৰাশি এই ৰাশিৰ ব্যক্তি মান উপ মা লক্ষ্মী এখন ভগৱান বজৰংবলী হনুমান କୃପା ଦୃଷ୍ଟି ରହିବାକୁ ଯାଉଛି ଏବଂ ଆପଣଙ୍କୁ ଆପଣଙ୍କ ଜୀବନରେ ସଫଳତା ପ୍ରାପ୍ତି ହେବାକୁ ଯୋଗ ଖୋଲିବାକୁ ଯାଉଛି ଆପଣଙ୍କ ଆର୍ଥିକ ସଙ୍କଟ ଏବଂ ସମସ୍ତ ଋଣ କରଜରୁ ମୁକ୍ତି ମିଳିବ ଆପଣଙ୍କ ଜୀବନରେ ଏହି ନୂଆ ବର୍ଷ ପରଠାରୁ ପ୍ରତ୍ୟେକ କାର୍ଯ୍ୟରେ ସଫଳତା ମିଳିବ ଆପଣମାନେ ଦିନ ରାତି ପରିଶ୍ରମ କରି ଉନ୍ନତି କରିବେ ଏବଂ ଏହା ସହିତ ନୂତନ ପରିଚୟ ସୃଷ୍ଟି କରିବେ ଆପଣମାନେ ଏହି ମହତ୍ଵପୂର୍ଣ୍ଣ କାର୍ଯ୍ୟ ନିର୍ଣ୍ଣୟ ନେବାରେ ସଫଳତା ପ୍ରାପ୍ତ କରିବେ ଆଗାମୀ ସମୟରେ ଆପଣମାନଙ୍କର ଭାଗ୍ୟ ଘୋଡ଼ାଠାରୁ ଅଧିକ ମଧ୍ୟ ଦୌଡ଼ିବାରେ ଲାଗିବ ଏବଂ ଏହି ନୂତନ ବର୍ଷ ପରଠାରୁ ଆପଣଙ୍କ ଜୀବନରେ ଖୁସିର ବର୍ଷା ହେବ ଆପଣଙ୍କ ପାଇଁ ଧନ ରୋଜଗାର ନୂତନ ରାସ୍ତା ସବୁ ଖୋଲିବାକୁ ଲାଗିବ ଅଚାନକ ଭାବରେ ଆପଣଙ୍କୁ ଆର୍ଥିକ ଲାଭ ମିଳିବାର ମଧ୍ୟ ସମ୍ଭାବନା ସୃଷ୍ଟି ହେଉଛି ଚତୁର୍ଥରେ କନ୍ୟାରାଶି ଆପଣମାନଙ୍କ ଗୃହରେ ଏହି ନୂଆ ବର୍ଷ ପରଠାରୁ ସୁଖ ସମୃଦ୍ଧି ଏବଂ ଧନର ଆଗମନ ହେବାକୁ ଯାଉଛି ଯାହାଫଳରେ ଆପଣମାନଙ୍କର ସାମାଜିକ ପ୍ରତିଷ୍ଠା ମଧ୍ୟ ବଢ଼ିବାକୁ ଲାଗିବ ଆପଣମାନଙ୍କର ବେପାର ବାଣିଜ୍ୟ କ୍ଷେତ୍ରରେ ଲାଭ ପାଇବାର ସମ୍ପୂର୍ଣ୍ଣ ସମ୍ଭାବନା ଅଛି ଚାକିରୀ କ୍ଷେତ୍ରରେ ଯେକୌଣସି ବଡ଼ ଖୁସି ଖବର ପ୍ରାପ୍ତ ହେବାକୁ ଲାଗିବ ଏବଂ ଧନର ଅପାର ବୃଦ୍ଧି ହେବ ଏବଂ ଚାକିରିରେ ପଦୋନ୍ନତି ହେବାର ମଧ୍ୟ ଯୋଗ ସୃଷ୍ଟି ହେଉଛି ପ୍ରଭୁ ଜଗନ୍ନାଥଙ୍କ ଆଶୀର୍ବାଦରୁ ଏହି ନୂଆବର୍ଷ ପରଠାରୁ ଆପଣଙ୍କ ଜୀବନରେ ସମସ୍ତ ପ୍ରକାରର ଖୁସି ଆସିବାକୁ ଯାଉଛି ଆପଣ ଅତି କଠିନରୁ କଠିନ କାର୍ଯ୍ୟକୁ ଅତି ସହଜରେ ଶେଷ କରି ଆଗକୁ ଆଗକୁ ବଢ଼ିଚାଲିବେ ଏବଂ ଏହି ନୂଆବର୍ଷ ପରଠାରୁ ଆପଣଙ୍କ ପରିବାରରେ ଖୁସିର ମହଲ ଲାଗି ରହିବ କୌଣସି ଶୁଭ ମାଙ୍ଗଳିକ କାର୍ଯ୍ୟରେ ଆୟୋଜନ ମଧ୍ୟ ହୋଇପାରେ ଆଗକୁ ଆପଣଙ୍କ ପାଇଁ ଅତ୍ୟଧିକ ଶୁଭମୟ ହେବାକୁ ଯାଉଛି ମା' ଲକ୍ଷ୍ମୀଙ୍କ ନାମ ନେଇ ଆରମ୍ଭ କରିଥିବା ସମସ୍ତ କାର୍ଯ୍ୟ ଆପଣଙ୍କୁ ସଫଳତା ଆଣିଦେବ ତେବେ ବନ୍ଧୁମାନେ ପଞ୍ଚମରେ ଆସୁଛି କୁମ୍ଭ ରାଶି କୁମ୍ଭ ରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କୁ ବେପାର ବାଣିଜ୍ୟ କରୁଥିଲେ ବ୍ୟକ୍ତିମାନଙ୍କୁ ଏହି ନୂଆ ବର୍ଷ ପରଠାରୁ ବେପାର ବାଣିଜ୍ୟରେ ଅହେତୁକ ଧନ ଲାଭ ହେବାର ସମ୍ଭାବନା ସୃଷ୍ଟି ହେଉଛି ଆପଣଙ୍କର ସଫଳତାକୁ ଦେଖି ଆପଣଙ୍କ ଶତ୍ରୁମାନେ ଆପଣଙ୍କ ପ୍ରତି ଅତ୍ୟଧିକ ଉଗ୍ର ହୋଇପଡ଼ିବେ ଏବଂ ଆପଣଙ୍କର କ୍ଷତି ସାଧନ କରିବାକୁ ବାଟ ଖୋଜବେ ସେଥିପାଇଁ ଅନେକ ଚେଷ୍ଟା ମଧ୍ୟ କରିପାରନ୍ତି ମାତ୍ର ଆପଣଙ୍କୁ ড কৈ আৱশক নাই কাৰণ আপোনালোকৰ এই শত্ৰু মানে সেষ্ট বিফল হব সেই কদা পি সফল হৈ পাৰিব নাহি শিক্ষাৰ্থী মানুহ অতি শীঘ্ৰ নিজৰ গুৰুজনৰ কিছু বড়ো ভাল জিনিছ প্ৰাপ্ত হৈ পাৰে সফলতাৰ যোগ সৃষ্টি হেঁচি ঘৰ পাৰিবাৰ আপোনাক আপোনাৰ পত্নীকৰখ দুখৰে আপোনালী বা আপোনৰ বন্ধু বান্ধৱ আপোনাৰ আপোনাৰ ৰবে মা লক্ষ্মী কৃপা দৃষ্টি আপোনালোকৰ এবাৰ উপৰি সৰ্বদা লাগি ৰ তে বন্ধু মানে এনে পাঁচ গোটেই ৰাশি ভাগ্যশা যে ভাগ্য এই নদলবাস যাওঁ যদি সীৱনৰে কোনৰ দুখ সমস্যা ৰোঁ তাহ'লে তাৰ অন্ত হ'ব যাওঁ তেবে বন্ধুগণ আপোন যদি এই ৰাশিংৰে কমেণ্ট বক্সে নিশ্চয় জনাটো বন্ধু মানে আপোনাৰ সৰ্বদা চেষ্টা কৰোঁ পুৰণা বৰ্ষ আপোনাৰ কিছু খৰাপ গুণ অঁ তাৰপিছত তাক বাহাৰ কৰি দিব উচিত তেবে বন্ধু মানে আশা কৰুচি এই নূবৰ্শ টি সম শুভময়ংগলময়িডিঅ'টি যদি ভাল লাগিছে ଲାଇକ୍ କରି ଚ୍ୟାନେଲ୍ଟିକୁ ସବସ୍କ୍ରାଇବ୍ କରି ଦିଅନ୍ତୁ